नच ले रे सारी रात, मिला रे मेरी ताल से ताल, तुझसे आंखें मिली तो दिल हो गया क्रेज़ी। छाया सब पे है तेरा नशा, लगे सब कुछ जादू सा, तू एक नजर में दीवाना कर गई बेबी। है तुझ में नुम्बार मैडनेस, अदाओं की जादूगरी। हाँ, ये है मुंबई मैडनेस, मैं भी चाहूँ वही। है तुझ में मुंबई मैडनेस, है तुझ में मुंबई मैडनेस। हाँ, ये है मुंबई मैडनेस, मैं भी चाहूँ वही। है तुझ में मुंबई मैडनेस, है तुझ में मुंबई मैडनेस, है तुझ में मुंबई मैडनेस। यही है मुंबई मैडनेस। है तुझ में मुंबई मैडनेस, है तुझ में मुंबई मैडनेस, है तुझ में मुंबई madness. Yeah, yeah. है तुझ में मुंबई मैडनेस। আজিকার এ ভিডিওগত আমি কলিকাতার য়ারিখানি দিক। আগে পিছে মি কলিকাতাত গেলুগা, পুরানা কলিকাতাতে থাউরিগাগো। কিন্তু এখনকার জার্নিহান আমি নুয়া কলকাতাত থাইলাঙ্গা। জাগা ঔহানরে এমস্টাড নিউ টাউন চাকপাচুরিয়া বুলিয়া মাত্তারা। উপেইত্ত দমদম বিমানবন্দরগো নিয়াম দূরিত নেই। কলিকাতাত্ত ফেরানির দিন উহানর খানি দৃশ্য মি আপোনালোকৰ মুঙে তুলিয়া ধরলু। কলামন্দির ডিজিটাল আর্কাইভে মি হাব্বিরে স্বাগত জানাউরি। হাব্বিও হারপাসি কলিকাতাগো নিয়াম পুরানা ভারতর ডাঙর শহর আগো। ব্রিটিশ ভারতর রাজধানীহান আছিল। 17শ শতকর লইতেগা 1690 খ্রিস্টাব্দর 24 আগস্ট তারিখে জোব চার্নক বুল্লা গিরক উগই এ মাটিহানাত পদার্পণ করিয়া ভারতর ভবিষ্যৎ রাজধানীহানর ভিত্তি গ্রহণ করেছিল। কলকাতার সমৃদ্ধি উবাকা ভবিষ্যতর গর্ভত। উবাকা কলকাতা তিনগো মাত্র গাং অইয়া আছিল। উহানর 8 বছর পিছে, অর্থাৎ 1698 সনে, যেবাকা ইংরেজ কোম্পানিয়ে এ তিনোহান গাঙর খাজনা আদায়র অধিকার লইতারা, উবাকাও কলকাতাগো নগণ্য মাত্র গাঙ আহান অইয়া আছিল। এ জোব চার্নকে হুরকাং খুঁটিগো গাড়েছিল, এ ইমফাম এহান আজি প্রায় 700 বছর পিছে কলকাতা শহর এগো বিশালেত্ত বিশালকায় রূপ আহান পেইলতা। কলিকাতা শহরর বিষয়ে বর্ণনা করাত গেলেগা ডাঙর ইতিহাস আহান অইতই। এ ভিডিওগত me eco garden বারো ফারাক্কা ব্রিজহানর মোটামুটি দৃশ্য আহান তুলিয়া ধরানি চেষ্টা করেছু। ফারাক্কা ব্রিজর য়ারি দিতেগা গিয়া আমি এহান হারপিয়ার যে এ ফোর লেন পুল এহান উত্তরবঙ্গ বারো দক্ষিণবঙ্গরে যুক্ত করেছে এহান। এহান পশ্চিমবঙ্গ রাজ্যর হাবিত্ত দীঘল পুলহান। আরতা পুরা ভারতর হাবিত্ত উচ পুলহান। ফারাক্কা ব্রিজ এহানর বিশেষত্বহান অইলগাতাই পুলহানর তলে স্লুইস গেটহান, যেহানলো পুরা সরাহানর গতিহান নিয়ন্ত্রণ করানি অর। পানি আটকিয়া থনি য়াকরের, আর তা প্রয়োজন অইলে এরা দেনাও য়াকরের। 1974 74 সালে ভাগীরথী বারো হুগলি সরাহানর পানি উতা ভারত বারো বাংলাদেশে সমানভাবে ভাগ বাটোয়ারা করানিকা বুলিয়া এ টেকনিক্যাল এ ফারাক্কা ব্রিজ এহান হংকরেসিতা। ভারতর এ জাগাহান ভারতর বিভিন্ন ডাঙর ডাঙর সরার অববাহিকাহান, যেমন গঙ্গাহান, বারো আসামেত্ত গেসেগা ব্রহ্মপুত্র নদহান, আর আর সরার লগে যুক্ত ইয়া নুয়া নাং পাসেগা। এ ফারাক্কা ব্রিজ এহান 1961 সালে আরকেইসি প্রজেক্ট কোম্পানিগই দায়িত্ব লইয়া 1975 সন পেয়া হংকরিয়া দেশহানর নাঙে উৎসর্গ করতে সক্ষম অসিলা। ও সময় পুল এহান হংকরতে খরচ অসিলতা আনুমানিক 521 কোটি রূপা। পুলহানর দীঘলহান অইলতাই 5.468 কিলোমিটার, মানে 17,940 ফুট এহান বুলিয়া ধরানি অর। এপেই হারৌর কথা শৌ আহান অইলগাতাই, ও সময় পুল এহান হংকরতে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর গাঁওরপা ইঞ্জিনিয়ার আগো এ নির্মাণ কাম এহানাত জড়িত আছিল, যেগর নাঙহান ব্রজ সিংহ। গিরক এবাকা কলকাতা শহরে স্থায়ীভাবে থাইয়া অবসর জীবন যাপন করের। গিরকর বয়স এবাকা 80 বছরর ঊর্ধ্বে চলেছে। এহান অইলগাতাই ফারাক্কা ব্রিজর থুলমুল য়ারি শৌ আহান। এবাকা খানি আহান পুরানা রোচক য়ারি খানি দিক। 1848 খ্রিস্টাব্দে east India company Calcutta বারো গুয়াহাটির হাদিত পইলা স্টিমার চলানির ব্যবস্থা করেছিলা। উহানর আগে ডাঙর ডাঙর নৌর মাধ্যমে মানু এতা কলকাতা বারো আসামর মানু এতা আনা জানা করেছিলা। সময় লাগেছিলতা প্রায় 6ত্ত 7, মানে হাপ্তা কিহান। 6ত্ত 7 হাপ্তা মানে 6 সাতা 42 বা 7 সাতা 49 দিন, এসাদে দিন লাগেছিলতা কলিকাতাত্ত আসাম আনি অইলে। আগে মানু এতাই আনা জানাহান কতি হিনপেইলাতা, এবাকাতে প্লেন আহানাত বইলে ঘন্টা 1.5 ঘন্টাত মানু কলকাতাত গিয়া ফৌইতারাগা। তবুও মানু এতা হিনপেয়ার হিনপেয়ার বুলিয়া হাই হাই করতারা। ও ডাঙর ডাঙর নৌতাত মানু বাদেও বারপজাও বেসাব করে বুজিয়া আনেছিলা। গুয়াহাটি ফৌইয়া এতা পাণ্ডুঘাট এলাকাত আছে, আমিনগাঁও বুলতারা জাগা উহানাত আইয়া জিনিস এতা নামাছিলা। আজি ও ঐতিহাসিক পাণ্ডুঘাট বারো আমিনগাঁও এতার কোনো গুরুত্ব নেই, উহান দেখলে বহুত দুঃখ লাগে। হানতে গভর্নমেন্টে এহানর প্রতি দৃষ্টি দেনা থক। এবাকা বারো তফান আহিক রেলর পুরানা য়ারি শৌ আহানিত। ব্রিটিশ ভারতর রাজধানী কলকাতা বারো মুঘল সাম্রাজ্যর রাজধানী দিল্লি, এতার হাদিত রাজনৈতিক বারো বাণিজ্যিক যোগাযোগ স্থাপন করানিকা বুলিয়া ইংল্যান্ডে 1 কোটি পাউন্ড মূলধন নিয়া east India company railway company আগো গঠন করানি অসিল। এ কোম্পানি আগো 1844 সনে গঠিত অসিলগ। এ কাম এহানর প্রধান উদ্যোক্তাগো আসিলতাই mister sir Ronald McDonald Stephenson বুল্লা গিরক উগো। ভারতে রেল আনানির কা বুলিয়া তা সুদীর্ঘ 3 বছর ধরিয়া বিভিন্ন কর্তৃপক্ষর লগে আলোচনা বারো এবাকা বারো তফা নাহিক এ রেলর পুরনা য়ারি। ব্রিটিশ ভারতর রাজধানী কলকাতা বারো মুঘল সাম্রাজ্যর রাজধানী দিল্লির হাদিত রাজনৈতিক বারো বাণিজ্যিক যোগাযোগ স্থাপন করানিরকা বুলিয়া ইংল্যান্ডে 1 কোটি পাউন্ড মূলধন নিয়া east Indian railway company এগো গঠন করানি অসি। এ কোম্পানি এগো 1844 সনে গঠিত অসিলগো। এ কাম এহানর প্রধান উদ্যোক্তাগো আসিলতাই mister sir Ronald McDonald Stephenson বুল্লা গিরক উগো। ভারতে রেল আনানিরকা বুলিয়া তা সুদীর্ঘ 3 বছর ধরিয়া বিভিন্ন কর্তৃপক্ষর লগে আলোচনা বারো লেখালেখি করেসি। লমইতেগা 1850 সনে পরীক্ষামূলকভাবে কলকাতাত্ত রানীগঞ্জ বুলতারা জাগা উহান পেয়া রেল লাইন এগো হংকরানিরকা তা অনুমতি পেইল। এ রেল লাইনর হংকরানি লিক এতা পৈলাদে বিলাতে হংকরিয়া আনানি অসিল। গুডুন বুলিয়া জাহাজ আগত আনানি বুলতে জাহাজ উগো আয়া দেশহান পেইতেগা গঙ্গাসাগরর কাদাত উগো বুড়িয়া সমুদ্রহানাত বুড়ে পড়িলগা। এসাদে করিয়া তানু বহুত লাংলাত পড়েসিলা। পিছে পিছে কলিকাতার দুগো নাংকরা company, Stewart company বারো সিটন কোম্পানি নিজর মনমতো নকশা আহান করিয়া ইঞ্জিন বারো রেলগাড়ি এতা হংকরানি অকরলা। হানতে আজি আমি গিরিগিথানি যে রেলর ডাব্বা বা ইঞ্জিন এতা দেহিয়ার, পয়লাতে কিন্তু এতা না ডাব্বার কোনো চাল আসিল, না দরজানির কোনো জায়গা আসিল, না লাইট আসিল। এসাদে বহুত রোচক য়ারি আমার এরে বঙ্গর গিরিগিথানি যেতা তানু বহুত হবাক এতা ইকরিয়া থইয়া গেসি, যেতা পাকরলে বহুত নুঙেই লাগে। আর ইঞ্জিনগো এসাদে যে আজিকালিকার ডেকি ডাঙর ডাঙর ইঞ্জিন নাই, হুকাং হুকাং ইঞ্জিন শৌ, উতাত বরনে রইদে তিঙিয়া ড্রাইভারে চলাসিলা। হানতে এসাদে বহুত হবা হবা য়ারি, মজার মতো য়ারি আসে, যেতা আমি পাকরানি, দেহানি থক বা হুনানি থক, উহান অইলে যে গিরিগিথানি আজি এ আমারে পর্যায়ে এনা ফো করেসিগা, উতারে নিংসিং অনি লাগের আমারতা, উতার প্রতি শ্রদ্ধা ভক্তি আমারতা কাত করানি লাগের। বারো মি লইতেগা এহান মাতিয়া লই করুঙি, এতা ইলগাতে আজিকার রেলর রূপ পেইল, বহুত বছর লাগেসে এতার মজার য়ারিগো মাহি। পরবর্তীতে উ বিষয়লো আমি আরাকউ ভিডিও আগো হংকরানির চেষ্টা করতাঙাই। আজিকারকা বুলিয়া আমি ভিডিও এপেইতে লই করিয়া। জয় বিষ্ণু, প্রভু হাবির মঙ্গল করক। বারো যে গিরিগিথানিয়ে এ ভিডিও চেয়া ঠিক পেইলাই তানু লাইক বারো কমেন্টস করতে না পাহুরবা, আর তা নুয়া কোনো গিরিগিথানি অইলে সাবস্ক্রাইব করে দিবা। ধন্যবাদ গিরিগিথানিরে।